ดอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 8 เดือนมกราคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ ขึ้น 6 ค่ำ ญาติโยมนะ ขึ้น 6 ค่ำ วันนี้เป๋นวันเสาร์วันหยุด และเป๋นวันเด็กแห่งชาติ วันเด็กแห่งชาติปี๋นี้ ก็ทางรัฐบาลก็ได้ประกาศว่า บ่หื้อได้ไปมั่วไปสุมไปเอี่ยวไปเที่ยวไปเตะกั๋นนักหลวงหลาย คือจะจัดวันเด็กแบบออนไลน์ ออนไลน์นะ ญาติโยมนะ มีกิจกรรมเฮาก็ดูทางเฟซ ทางไลน์ ทางคอมพิวเตอร์ เพราะว่าโรคโควิด 19 กลายพันธุ์โอไมครอน โอไมครอนนี่ก็ยังระบาดไปทั่ว ป้องปราม ป้องกั๋น บ่หื้อโรคภัยไข้เจ็บตั๋วเนี้ยมาสู่ลูกหลานเยาวชน เพราะฉะนั้น ป้อแม่ผู้ปกครอง ปี๋นี้ก็บ่ได้จัดงานไหนเน่อ ตางฝางเฮานะ ตางวัดพระบาทอุดมนี่กู้เตื้อคึกคื้น จัดงานวันเด็ก ปี๋นี้หยุดเนาะ หยุด บ่ได้จัดงานวันเด็ก สมเด็จพระสังฆราช สกลสังฆปริณายก หื้อธรรมะในวันเด็ก ในวันเด็กแห่งชาติว่า ขอหื้อมีธรรมสังวร หื้อป้อแม่ครูบาอาจ๋ารย์ได้สอนได้บอก หื้อเด็กเยาวชน นึ่ง ให้มีศรัทธา ศรัทธา สอง ให้มีศีล สาม ให้มีจาคะ สี่ ให้มีวิริยะ ห้า ให้มีปัญญา ศรัทธา ศีล จาคะ วิริยะ ปัญญา เรียกว่าสังวรห้า สังวรก็คือได้เพิ่มระวังดูแลเด็กลูกหลานเยาวชนของเฮา ศรัทธานี่หมายความว่าความเชื่อ ญาติโยมนะ ความเชื่อ ความเลื่อมใส เด็กเนี่ยจะเชื่อค ความเลื่อมใสนั้น เฮาก็ต้องเป๋นตั๋วอย่างอะ เป๋นตั๋วอย่าง เป๋นผู้นำแก่ลูกแก่หลาน บ่ใจ้ว่าป้อแม่ทำไปแหมอย่างนึ่ง สอนลูกสอนหลานไปแหมอย่างนึ่ง บางทีก็เอ็กตะคอกหื้อลูกหลานว่า โอ้ ป้อแม่อาบน้ำฮ้อนมาก่อน เอี้ย ลูกปูเนี่ย อย่างลูกปูก็ต้องเดินไปต๋ามแม่ปูนะ แม่ปูเดินกดอย่างใด ลูกปูก็ต้องเดินกดเดินเคี้ยวอย่างนั้น ลูกหลานเฮาก็เหมือนกั๋น ป้อแม่ต้องทำเป๋นแบบปิม เป๋นตั๋วอย่างหื้อแก่ลูกแก่หลาน อย่างเช่นว่าสร้างศรัทธา ให้ลูกหลานก็มีความเชื่อในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ บางโอกาสเวลาก็ปาลูกปาหลานไปไหว้พระสวดมนต์ ไปฮู้จักวัดวาอาราม ฮู้จักพระเจ้าพระสงฆ์ ฮู้จักพระพุทธ พระธรรม พระสงฆ์ เข้าถึงพระรัตนตรัย ฮู้จักเคารพนับถือครูบาอาจ๋ารย์ นี่เรียกว่าศรัทธา แปลว่าความเชื่อ ความเลื่อมใส แล่นไปหยั่งลงในสิ่งที่ควรเชื่อ สอง สอนให้ลูกหลานมีศีล ญาติโยม ศีลนี่คือปกติ ศีลคือการรักษากายวาจา เอาศีลห้าเนี่ย ญาติโยมนะ ศีลห้านี่สอนให้ลูกหลานรู้จักรักษาศีล ศีลห้า หนึ่ง ศีลห้า ห้ามเบียดเบียนกั๋น ห้ามเบียดเบียนกั๋น ห้ามทะเลาะวิวาทซึ่งกั๋นและกั๋น ก๋านเบียดเบียนกั๋น ทะเลาะวิวาทกั๋น เหมือนกับสัตว์ ญาติโยม สัตว์เดรัจฉานนี่นะ คนเฮานี่เปิ้นฮ้องว่าสัตว์ประเสริฐดู ถ้าสัตว์เดรัจฉานนี่เบียดเบียนกั๋น หันกั๋นบ่ได้ ขบกั๋น ตอดกั๋น ง่างใส่กั๋น จนกั๋น อย่างไก่เป็ดไก่หมูหมาเนี่ยเป๋นสัตว์เดรัจฉาน มันบ่ฮู้จักรัก บ่ฮู้จักจัง บ่ฮู้จักความรับผิดชอบต่อเปื้อนเดียวกั๋น นี่ อย่างทำร้ายกั๋น เนี่ย ห้ามเบียดเบียน ห้ามทะเลาะวิวาทกั๋น ซึ่งเป๋นเหตุนำมาแห่งความสุข ความเจริญ บ่เบียดเบียนกั๋นเนี่ย สอง สอนหื้อลูกหลานมีความสัตย์ซื่อ อย่าไปแม็ดของเปิ้น อย่าไปลักของเปิ้น อย่าไปหยิบฉวยของเปิ้น อย่าไปลักขโมยหยิบฉวยของคนอื่นเขา เนี่ย สอนหื้อมีความซื่อสัตย์ ลักขโมย แต่เจ๊าได้ยินข่าว มีหัวหน้าแก๊งสอนหื้อเด็กๆ เยาวชนเข้าไปงัดแงะตู้บริจาคของวัด วัดอย่างเฮาบ่บอกละ แต่ว่าได้เงินไปแสนกว่าบาท แต่วัดปัจจุบันนี่เปิ้นมีกล้องนะ ญาติโยม มีกล้อง กล้องส่อง กล้องจับภาพ กล้องหยังนี่นะ บ่ได้ ต้องจับได้หมด ตำรวจก็เก่ง เก่งมาก ถ้าหันได้ภาพปุ๊บนี่จ๋ำได้ทันทีว่าคนนี้อยู่ตี้ไหน แล้วก็มีไทม์ไลน์ กำว่าไทม์ไลน์นั้นก็คือ หมายความว่ามันเอารถเข้ามาในวัด หลังจากงัดแงะของสิ่งของแล้ว รถออกไปช่องใดประตู๋ใดตี้ไหนเนี่ย ป๊นจากวัดก็มีกล้องของสาธารณะทั่วไป อย่างเมืองฝางเฮานี่ก็มีกล้องสาธารณประโยชน์หลายตี้ ป๊นจากวัดไปแล้วก็มีกล้องนั่นกล้องนี้ถ่าย เปิ้นไล่ไปต๋ามไทม์ไลน์ ก็ไปจับไปยับหมู่ขี้ลักขี้จกขี้แม็ดเนี่ย โอ้ เนี่ย ต้องสอน ป้อแม่ต้องสอนว่าของใผของมันหื้อมีเป๋นกรรมสิทธิ์ หลวงพ่อก็บอกเสมอว่าของตี้ตกอยู่ในวัดนี่เป๋นของสงฆ์หมด ญาติโยมนะ ของสงฆ์นี่ ของสงฆ์ก็คือของตี้อยู่กับวัดของหน้าหมู่ ใผจะเอาของสงฆ์ไปใจ๊ แม้แต่เตียงตั่งนอนผ้าฟูกหมอน พระพุทธเจ้าตรัสว่าบุคคลใดเอาของสงฆ์ไปใจ๊ บ่เก็บบ่เคลียร์ บ่เอาไว้ตี้เก่าตี้เดิม ผิดอาบัตินะ ผิดศีลนะ ผิดอาบัติ ผิดศีล นี่ข้อสองเนอะ อทินนา อย่าล่วงละเมิด ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น จะไปเป๋นขี้คดขี้โกง คนขี้คดขี้โกงอย่างเอาเข้าตั๋วอย่างเดียว ญาติโยมนะ เช่นจะมาแบ่งหุ้นแบ่งหยังเนี่ย เมื่อก่อนนี่มันคน มันเปิ้นไปปาดจิ๊นควายต๋ายห้าลูก ก่อนเนี่ย ปาดจิ๊นควายต๋ายห้า เอาไม้ขี้หนอนน่ะไปรวมกั๋น ไอ้คนตี้มันปาดจิ๊นควายนะ มันแบ่งเป๋นปุ้นเป๋นปุ้น ตัดมันเนี่ยจะเหลือนัก เนี่ย เหลือนักเหลือเปิ้น ได้นักเหลือเปิ้น นี่ คนขี้คดขี้โกงนี่ โอ้ มันตึงบ่ดี ญาติโยมนะ มันตึงบ่ดี อยู่ในเอาเปรียบสังคม เอาเปรียบเปิ้น คนขี้คดขี้โกง โลภอำของคนอื่นเขา นี่ผิดศีลข้อตี้สอง ป้อแม่ต้องสอนบอก หื้อเขาได้ฮู้จักรักษาศีล ข้อสาม ข้อกาเมเนี่ย ห้ามล่วงละเมิดสิ่งตี้รัก สิ่งตี้ชอบใจ๋ของคนอื่นเขา ลูกหลานเยาวชนบ่ใจ้ว่าล่วงละเมิดทางเพศ แต่สอนหื้อเขาฮู้จักจะไปล่วงละเมิดของรักของชอบใจ๋ เช่นว่า เปิ้นแต่งเสื้อผ้าอาภรณ์ชุดสวยจดงดงาม เอาปากกงปากกาไปขีดไปทำลายของเปิ้น ขวายเปิ้น อิจฉาเปิ้น นี่อย่าล่วงละเมิดของรักของชอบใจ๋ของคนอื่นเขา ถ้าโตขึ้นมาเป๋นผู้หลักผู้ใหญ่ก็ไปล่วงละเมิด สามีเมียแปง จะไปแป๋งหม้าย คายสายต๋า หางต๋าหื้อเปิ้นได้ฮู้ได้หัน ล่วงละเมิด อย่างไปหยิบไปหยอกไปหยังเปิ้นเนี่ย ล่วงละเมิดอะ ญาติโยมนะ ล่วงละเมิด มันตึงบ่ดีนะ ล่วงละเมิดนี่นะ มันผิดศีลผิดธรรม ข้อตี้สาม ข้อตี้สี่ หื้อสอนลูกสอนหลาน หื้อฮู้จักใจ๊ถ้อยกำตี้มีความซื่อสัตย์ อย่าไปโกหกมดเท็จ จะไปลับก้านบังใบ เรื่องอะหยังหื้อมีความซื่อสัตย์ต่อเปื้อนมนุษย์เดียวกั๋น ข้อสี่เนี่ย มุสาวาทาเวรมณี คือเว้นจากการพูดเท็จ พูดตี้กำตี้ หื้อมันมีความจริงนะ ญาติโยมนะ สอนหื้อลูกหื้อหลานอู้แต่ความจริง อย่าไปโกหกป้อแม่ อย่าไปโกหกครูบาอาจ๋ารย์ อย่าไปโกหกเปื้อนฝูง อย่าไปลับก้านบังใบ นี่สอนเขา ศีลข้อตี้สี่ ข้อตี้ห้า ข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐาเวรมณี ข้อห้านี่ห้ามดื่มสุราเมรัย สุราก็คือเครื่องกลั่น กลั่นมาแล้ว จะเป๋นเบียร์ จะเป๋นตี้มีแอลกอฮอล์เข้าไปผสม เรียกว่าสุรากลั่นแล้ว เมรัยก็คือเครื่องดองของเมา เป๋นน้ำขงน้ำขาว เป๋นอย่างต่างๆ เนี่ย เปิ้นบัญญัติศีลข้อห้า เปื้อเฮามีสตินะ สติแปลว่าความระลึกได้ คนผิดศีลข้อห้าเนี่ย ยับยั้งชั่งใจ๋บ่อยู่ ขาดสติไปดื่มเหล้าเมายา ขาดความสติ มันจะผลาดศีลแถมสี่ข้อนะ บางคนก็ลักกิ๋นว่ะ ปุดโธ่ ลักกิ๋นแป๋งปากเปี๊ยะเหรอ ลักกิ๋นซ่อนกิ๋น กิ๋นแล้วก็ทำลายตั๋วเก่าตวยเหล้าสุราเนี่ย สังเวชเวทนา ลักกิ๋น โทษมันมีถึงหกอย่าง อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนิดินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขลาหดหมดสิ้นเอ่ย ปัญญาเขลา เขลาก็คือความโง่ ญาติโยมเนี่ย ปัญญาเขลาหดหมดสิ้นเอ่ย เนี่ยโทษของการกินสุรายาเมา เป๋นเหตุแห่งการทะเลาะวิวาท เสียทรัพย์สิน และทำลายสุขภาพของตนเอง ลักกิ๋นเน่อ เอาซ่อนกิ๋นเน่อ ไปซื้อกิ๋น ลักกิ๋น ซ่อนกิ๋น ใค่เร่งหื้อตั๋วต๋ายเวยๆ อะ ญาติโยมนะ โรคภัยไข้เจ็บอันใดตี้มันเกิดขึ้นนะ โรคทอนซิลอักเสบ โรคกระเพาะหวาก โรค กระเพาะเป๋นแผล เออ เป๋นน่าสมเพชเวทนา ศีลห้าสอนหื้อลูกหื้อหลานได้มีศีลมีธรรมนะ ญาติโยม เนี่ย มีศีลมีธรรมแล้ว ข้อตี้สาม สอนหื้อลูกหื้อหลานเนี่ย สอนหื้อมีจาคะ คือก๋านแบ่งปั๋น แบ่งปั๋นของตี้ได้มาเนี่ย แบ่งปั๋นก็หื้อคนอื่น หื้อเปื้อน หื้อฝูง ฮู้จักอย่าไปลักกิ๋นบริโภคฉันแต่เพียงคนเดียว เออ กิ๋นแต่เพียงคนเดียว อย่างหลวงพ่อก็บอกว่า ตุ๊เจ้าพระสงฆ์ไปบิณฑบาตมา เหลือแล้วเอาไปจ้วยคนตี้กวาดเผี้ยวก่ะ คนตี้กวาดตี้เผี้ยวต๋ามวัดวาอาราม บ่ใจ้ว่าหิ้วไปหื้อคนนั้นคนนี้ เอาหื้อคนตี้เยียะก๋าน คนตี้เยียะก๋านเผี้ยวเนี่ย เปิ้นตุ๊กข์ เปิ้นดูแลสถานตี้ทำความสะอาด เออ นี่อยากได้หน้าได้ต๋า หิ้วไปหื้อคนนั้นคนนี้ว่า โอ้ อวด อวด อวดร่ำอวดรวย อวดได้ของมา เอาหื้อคนตี้มันเยียะก๋านนี่ เออ นี่อย่างนี้ถูกต้อง หรือลูกน้องป้องปายเฮา เนี่ย หื้อ บำเหน็จบำนาญ หื้ออะหยังแก่เขา หื้อเขาเยียะก๋าน ตี้เยียะก๋าน เปิ้นได้กิ๋นของเฮาน้อย เปิ้นก็ดีใจ๋ลูเนาะ ดีใจ๋ เนี่ย ญาติโยมต้านสาธุชน เนี่ย คือฮู้จักจาคะ คือก๋านแบ่งปั๋น สอนหื้อลูกหื้อหลานจะไปขี้จิ๊ขี้จ๋ำ หื้อฮู้จักจ้างหื้อ จ้างหื้อ จ้างแบ่งปั๋น นะ และข้อสำคัญต่อไปแหม คือสอนลูกหลานมีวิริยะ วิริยะแปลว่าความภาคความเพียร ภาคเพียร ร่ำเรียนเขียนอ่าน ภาคเพียรดำเนินชีวิต จะไปขี้เกียจขี้คร้าน สอนหื้อมีวิริยะ สุดท้ายสอนหื้อลูกหื้อหลานหื้อมีปัญญา ปัญญานี่แปลว่าความรอบรู้ รอบรู้อะ เสื่อมสอนปัญญา อะหยังตี้เขาจะฮู้หลวกฉลาดเก่ง สอนเขาหื้อมีปัญญาคือความรอบรู้ เนี่ยคือสังวรธรรมตี้ป้อแม่จะได้บอกลูกหลาน ได้รับพระราชทานจากสมเด็จพระสังฆราช ประทานในวันเด็ก คือว่ามีศรัทธา มีศีล มีจาคะ มีวิริยะ มีปัญญา หื้อลูกหื้อหลาน หื้อเด็กเยาวชนของเรานะ เด็กเยาวชนของเราได้สืบสาน ได้สืบสาน และบางครั้งลูกหลานได้ของตี้ไหนมาเนี่ย ป้อแม่จ้องต้องสอบสวนนะ สอบสวนว่าของเป๋นเงินเป๋นปัจจัย เป๋นเงินเป๋นทองได้ตี้ไหนมา เช่นของเก็บได้พ่อง ของตี้เปิ้นมีเจ้าของพ่อง อย่าไปถือว่าเป๋นของมีโจ้คนะ บ่ได้นะญาติโยมนะ อันนี้ผิดหลักศีลธรรม สอนหื้อลูกนะเป๋นโจร เป๋นโลภอำของคนอื่นนะ สอนเขาอย่างนั้น บ่ใจ้ดีอกดีใจ๋ ลูกเก็บไว้ เก็บไว้ ซ่อนไว้ ซ่อนไว้ เดี๋ยวเปิ้นจะมาฮู้มาหัน นี่บ่ถูกต้องเน่อ ญาติโยม สอนหื้อลูกหลานได้ฮู้จักของคนอื่นเขา ของคนอื่นเขาเสียหายตกหายเนี่ย เปิ้นก็เสียใจ๋เป๋นธรรมดา ตกต๋าเปิ้นต๋าตั๋ว ต๋าตั๋วเก่าก็เป๋นธรรมดา เนี่ย ญาติโยมต้านสาธุชน ฝากสังวรธรรมหื้อต้านตังหลายได้กึ๊ดพิจารณา วันนี้ก็จะเอาสาระธรรมตางสุขใจ๋มาฝากแหมต้านนึ่ง ญาติโยม วันนี้จะเอาเรื่องสภาพธรรมะตี้ควรฮู้ เปิ้นว่า สภาพธรรมะตี้ควรฮู้นี่หมายความว่าจาใด เปิ้นบอกว่า คนเราเนี่ยชอบความสงบโดยธรรมชาตินะ ทั้งความสงบภายนอกและความสงบภายใน ตางภายนอกเราก็บ่ต้องก๋านความวุ่นวาย บ่ต้องก๋านความทะลึ่งปึงปัง แม้บางครั้งเราก็จะตื่นใจ๋ในความอึกทึกครึกโครม และชอบไปดูไปชมก็ต๋าม แต่บ่มีใผเลยตี้ปรารถนาจะนั่งจะนอน นั่งนั่งนอนนอนอยู่ในความ โกลาหลวุ่นวายเช่นนั้นตลอดไป ในด้านจิตใจ๋ของคนเนี่ย บางคนเฮาก็ชอบกึ๊ดฟุ้งซ่าน บ่สงบ ชอบเก็บเอามากึ๊ดร้อยแปดพันเรื่อง ร้อยความพอใจ๋ แต่บ่มีใผตี้จะกึ๊ด นอนกึ๊ดยุ่งๆ อยู่อย่างนั้น ได้เมินได้นาน เพราะว่ากึ๊ดนานไปโรคประสาทก็จะเล่นงานเอาเต้าอั้น ใผก็ต๋ามตี้เกยอยู่ในสิ่งแวดล้อมตี้ชุลมุนวุ่นวาย เกยเดินในถนนตี้พลุกพล่านไปด้วยความยวดยานพาหนะ ได้ยินแต่เสียงจอแจเจี๊ยวจ๊าวอยู่ทุกเมื่อเชื่อวัน เมินๆ ก็จะได้ออกไปสู่ตี้แดนสงบตี้สงบ เรียกว่าไปนั่งสงบอยู่ในป่าในเขาทำเนาไพร ซึ่งมีแต่เสียงนกร้อง และสายน้ำตกซู่ซ่าเย็นสบาย ไปสงบก๋ายสงบใจ๋ และไปเดินทอดน่องอยู่ในทุ่งกว้างก็ได้ อากาศปลอดโปร่ง เยือกเย็น บรรยากาศเช่นนั้นแหละญาติโยม แปลว่าเป๋นสถานตี้วิเวก วิเวก หรือว่าปลีกวิเวก อยากจะไปเอาความสุขปราด ใผก็ต๋ามถ้าทำงาน ใจ๊สมองอยู่ จิตใจ๋ยุ่งเหยิงอยู่ด้วยธุรกิจต่างๆ มาเมินนาน ถ้าได้ไปสงบใจ๋ว่างเว้นจากเรื่องราวเหล่านั้น ได้โอกาสครั้งนึ่งหนนึ่ง เขาก็รู้สึกเป๋นสุขอยู่อย่างน่าอัศจรรย์ ความสงบจึงจื้อว่าเป๋นความต้องก๋านของจีวิต แผนผังในส่วนนึ่งของจิตใจ๋ ตี้คนเฮายังชอบความวุ่นวายอยู่เยื้องๆ อยู่นั้น ก็บ่ใจ้ความต้องก๋านของจิตใจ๋อันแท้จริง แต่มันเป๋นไปด้วยความเรียกร้องของกิเลสนะ กิเลสเป๋นตั๋วยุ ตั๋วยุยงอยู่ในจิตสันดานของเฮาต่างหาก สันติเมวะ สิกขายะ พึงศึกษาตางสงบนั่นแหละเป๋นความสุข ญาติโยมนะ นี่ ความสงบสุขเป๋นความสุขอย่างแท้จริงนะ เปิ้นจึงไปปลีกวิเวกกั๋นนะ ญาติโยมหาแดนสงบสงบ บางคนก็ไปอยู่กับต้งกับนากับสวน ไปสูดอากาศหายใจ๋เข้าปอด หายใจ๋บริสุทธิ์เข้าไป ไปเลี้ยงสมอง บ่ชอบความวุ่นวาย ญาติโยมนะ เซาะแสวงหาเน่อ ความวุ่นวายเป๋นแหล่งมาแห่งความประสาทฟั่นเฟือน บ่สงบ เอาละญาติโยม นี่ฝากเป๋นข้อคิดสะกิดเตือนใจ๋ แก่ศรัทธาญาติโยมต้านสาธุชน ตี้จะได้ฝึกฝนอบรมตนเองในวาระโอกาสปี๋ใหม่ มีโอกาสได้สร้างสมคุณงามความดี วันนี้เป๋นวันเด็กแห่งชาติ ก็ฝากคติธรรม หื้อญาติโยมน้อมในสอนลูกสอนหลาน ทำเป๋นตั๋วอย่างเน่อญาติโยม ทำเป๋นตั๋วอย่างหื้อลูกหลาน ได้ไหว้ได้สาได้สักการะบูชา เป๋นบ่อ เป๋นป้อปินแม่ปิน บ่ใจ้ว่า โอ้ ไปทำตั๋วเป๋นเอกเลก เป๋นนักเลงใหญ่โตโอหยัง เอาเอโตตั๋วว่าตั๋วเก่า มีลูกมีหลานก็ทิ้งลูกหลานทิ้งขว้างไป เปิ้นจะอยู่อย่างใดเลี้ยงอย่างใดบ่ฮู้ บ่สนใจ๋ เอาตั๋วรอดนี่บ่ดี บ่ดี เฮาจะต้องมีความรับผิดชอบต่อลูกต่อหลาน ตี้ได้สืบสานของเฮามา เลี้ยงลูกเลี้ยงเต้าผ่อกอยกั๋นไปต๋ามอัตภาพชีวิต นี่ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมปอสมควรแก่กาลเวลา ขอความผาสุกความเจริญจงมีแก่ศรัทธาญาติโยมสาธุชนทุกท่าน หื้อต้านตังหลายได้ประสบโชคดีในวาระโอกาสปี๋ใหม่ 2565 หื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ